숲으로 간 코끼리 하재경 지음. 이것은 코끼리에 관한 이야기입니다. 코끼리가 서커스에 왔습니다. 이 작은 코끼리가 어떻게 여기까지 오게 되었는지는 아무도 모릅니다. 물론 스스로 오고 싶어 온 것은 아닙니다. 하지만 코끼리는 이제부터 이곳 사람들과 함께 지내야 할 것입니다. 코끼리는 날마다 무언가를 배워야만 했습니다. 이곳에 온 뒤로 하루도 쉬지 않고 계속해서 말입니다. 물론 코끼리가 스스로 배우고 싶어 배운 것은 아닙니다. 그것은 매우 고달프고 힘든 일이었습니다. 얼마 지나지 않아 코끼리는 배운 것을 하나씩 사람들 앞에 선보였습니다. 사람들은 코끼리가 재주를 부릴 때마다 환호성을 질렀고, 그러면 조련사는 더욱 어려운 동작을 시켰습니다. 이것이 바로 코끼리가 서커스에서 해야 하는 일이었지요. 세월이 흘러 코끼리는 점점 늙어갔습니다. 이제 더는 재주를 부릴 수도 없게 되었습니다. 할 수 있는 일이라고는 서커스 뒷마당에 묶여 온종일 서성이는 것 뿐입니다. 그러던 어느 날이었습니다. 서커스 단장이 낯선 사람을 데리고 나타났습니다. 저 코끼리는 이제 쓸모가 없으니 데려가시오. 많이 늙기는 했지만 동물원에서는 그런대로 쓸모가 있을 거요. 코끼리는 잠이 오지 않았습니다. 내일이면 서커스를 떠나 동물원으로 가야 합니다. 서커스에 온 뒤로 줄곧 우리에 갇혀 지냈는데 또다시 동물원 철장에 갇혀 살아야 한다니 코끼리는 너무나 슬펐습니다. 문득 서커스에 오기 전 엄마와 살던 숲이 떠올랐습니다. 그때가 정말 그리웠습니다. 한 번만이라도 좋으니 철창을 벗어나 마음껏 숲속을 뛰어다니고 싶어. 단 한 번만이라도. 바로 그때였습니다. 또 올라온 일이 벌어졌습니다. 누군가 갑자기 코끼리 앞에 나타나 팔을 치켜들고 주문을 외자 거짓말처럼 덜컥 굳게 잠긴 철창문이 열린 것입니다. 날 따라와. 내가 널 숲에 데려다 줄게. 어찌된 일인지 생각할 겨를도 없이 벌어진 일입니다. 누구인지는 알 수 없지만 코끼리는 묻지 않기로 했습니다. 그저 자기를 도와주러 온 요정이려니 생각하기로 했습니다. 모두가 잠든 서커스 천막은 고요하기만 했습니다. 코끼리는 서커스를 빠져나와 들판을 가로질렀습니다. 철창 안에서는 그렇게 슬퍼 보이던 달이 어느새 씻은 듯 빨간 얼굴로 환하게 밤길을 비춰주었습니다. 코끼리는 키가 큰 옥수수 밭을 따라 걸었습니다. 발끝에 스치는 풀들이 사각거리는 소리가 듣기 좋았습니다. 발밑에서 포슬포슬 부서지는 흙도 서커스 양탄자와는 비교할 수 없을 만큼 부드러웠습니다. 코끼리는 강을 건넜습니다. 달빛에 반짝이며 흐르는 강물이 너무도 아름다웠습니다. 이제는 너도 나처럼 어디든 갈 수 있어. 강물이 코끼리에게 속삭이는 듯 했습니다. 마을을 지나고 밀밭을 지나고 코끼리는 요정을 따라 밤새 걸었습니다. 저 멀리 숲이 보이기 시작했습니다. 마침내 코끼리는 숲에 도착했습니다. 이제 무엇 할까? 네가 바라는 걸 말해봐. 요정이 말했습니다. 설레이는 일이었습니다. 코끼리는 제 마음대로 무언가를 할 수 있다는 사실이 꿈만 같았습니다. 한참을 고민하다가 퍼뜩 하고 싶은 일이 떠올랐습니다. 나 전부터 진흙 목욕이 꼭 해보고 싶었어. 진흙 목욕은 정말 신나는 일이었습니다. 서커스에서 하던 목욕과는 비교할 수 없을 만큼 시원하고 즐거웠습니다. 코끼리는 철벅철벅 신나게 뒹굴고 뿍뿍 물도 뿜어댔습니다. 온갖 꽃들이 가득한 들판에서 코끼리는 요정과 숨바꼭질도 했습니다. 꼭꼭 숨어라. 코끼리 코 보인다.
잘 숨지 못해서 요정에게 계속 들켰지만 그래도 정말 재미있었습니다. 이리저리 뛰며 놀다 보니 숨이 가빴습니다. 시원하게 비가 내리면 좋겠다. 코끼리가 말을 마치자 요정이 미소를 지었습니다. 조금만 기다려봐. 이내 구름이 몰려와 소나기를 뿌렸습니다. 아하, 시원해. 빗방울이 간지럼 데우듯 코끼리의 온 몸을 타고 흘러내렸습니다. 정신없이 놀다 보니 배가 고파졌습니다. 탐스러운 열매가 가득 달린 나무 아래서 달콤하고 향기로운 열매를 실컷 따먹었습니다. 어느덧 해가 기울었습니다. 코끼리는 숲에서 가장 높은 언덕에 올라갔습니다. 저 멀리 조그맣게 마을이 내려다 보였습니다. 거기에는 코끼리가 떠나온 서커스도 있을 것입니다. 시원한 바람이 귓가를 스쳐갔습니다. 코끼리는 눈을 감고 그 바람을 맞았습니다. 오늘은 정말 즐거웠습니다. 이제껏 살아오면서 이렇게 즐거웠던 날은 없었던 것 같습니다. 요정은 코끼리를 살펴보았습니다. 늙은 코끼리는 즐거운 표정이었지만 조금 지쳐 보였습니다. 요정은 코끼리를 데리고 자그마한 연못으로 갔습니다. 새 소리, 바람 소리조차 들리지 않는 조용한 곳이었습니다. 요정은 아무 말 없이 코끼리의 몸을 씻어주었습니다. 서커스에 온 뒤로 처음 느껴보는 따뜻한 손길이었습니다. 온종일 노느라 지저분해진 몸도 사람들에게 상처받은 마음도 깨끗이 씻겨 나가는 것 같았습니다. 코끼리는 피로가 한꺼번에 밀려왔습니다. 너무 피곤해서 눈이 저절로 감겼습니다. 코끼리는 그 어느 때보다 편안하게 잠들었습니다. 좁은 우리 안에서 웅크릴 필요도 없고 사람들의 고함 소리에 방해받지도 않는 곳에서 말입니다. 요정은 코끼리의 옆을 말없이 지켜주었습니다. 단장님, 큰일 났어요, 큰일! 조련사의 다급한 목소리가 서커스의 아침을 깨웠습니다. 도대체 무슨 일인데 아침부터 난리야? 단장이 부스스한 얼굴로 짜증스럽게 대꾸했습니다. 코끼리가! 사람들은 허둥지둥 코끼리 우리로 몰려갔습니다. 그러나 무슨 일이 있기는커녕 코끼리의 우리 안에서 편안히 잠들어 있었습니다. 좋은 꿈이라도 꾸는 듯한 표정으로 말입니다. 여태 서커스 사람들이 한 번도 본 적 없는 행복한 표정이었습니다. 하지만 조련사는 여전히 심각한 얼굴이었습니다. 코끼리의 마지막 모습은 우리 앞에 핀 꽃을 향해 코를 내밀고 있는 것이었습니다. 그 모습이 마치 꽃향기를 맡는 것 같기도 하고 꽃과 이야기를 나누는 것처럼 보이기도 했습니다. 코끼리는 동물원 대신 숲으로 옮겨졌습니다. 그리고 그곳에서 코끼리는 숲의 일부가 되었습니다.